안녕하세요, 용브로입니다. 오늘은 불닭비빔면 도전장 소스 넣어서 2개 하고요, 짜파게티 2봉지, 그리고 계란프라이, 그리고 삶은계란 준비했습니다. 그리고 총각김치, 부추 부침, 그리고 열무김치. 잘 먹겠습니다. 지금 밖에 비가 와요. 빗소리가 들리나? 세팅하느라 좀 굳었어요. 너무 배고파서 물 먹는 걸 깜빡했네요. 짠! 썸머스비? 마침 비도 오니까 한잔 할게요. 여러분, 짠! 보리차 같다.
얼굴 빨개졌네. 오늘 짜파게티 2봉지, 불닭비빔면 2봉지 너무너무 잘 먹었고요. 오늘도 영상 봐주셔서 감사하고 좋아요랑 구독 부탁드립니다. 안녕. 안녕.